가래 기침. 기침이 계속 나고 끈적한 가래가 목에 붙어 있다면 그냥 넘기면 더 큰 병이 될 수 있어요. 요즘처럼 날씨가 변할 때 가래 섞인 기침을 하는 친구들이 많아요. 그냥 감기겠지 하고 넘기면 기관지염이나 폐렴으로 이어질 수 있대요. 그럴 땐 우리 몸을 도와주는 자연식품을 먹는 게 중요해요. 무즙배 그리고 생강차. 이 세 가지는 가래를 묽게 해주고 기침을 진정시켜줘요. 가래가 많을 땐 따뜻한 물을 자주 마시고 배즙 한 컵, 생강차 한 잔만으로도 큰 도움이 돼요. 그리고 절대 찬 음료나 아이스크림은 피하기. 작은 실천이 건강을 지켜줘요. 가래 기침, 자연의 힘으로 똑똑하게 이겨보자고요. 우리 몸, 우리가 지켜요.